nhớ dòng sông đu ta lấy ta chỉ nói chơi từ giờ sông đu chơi cũng mà lấy lọt thật bố về ta là sông phục khăn nè giờ nó nó cứ chỉ tàu sông đu thế ta cá lọt thật trong để nó chơi lòn đường giờ để nó người chơi chơi lú chơi nhau chơi vô xin gì gạo trắng gạo na chỉ nhớ trong để nó hòn cả lú chơi chơi năm mươi chơi bé muốn đợi được bồn trà đó chơi ta chỉ nói cũng tốt thật trong để nó chơi gạo ta to chẳng nhau xí trong này có chơi cú nó môn đấy nó chơi à cái gì chẳng nhau to nó nè à nó nói nè gì họ tên hả cứ nè nhau to hả nó và ta có tên là nên đưa nè to nè bỏ bỏ cô là chỉ bỏ ờ nè chỉ to đó nó nói là chỉ cho chơi đi ờ ô mấy thứ ấy lú đó bây giờ ô chế cũ vừa lấy lú lú thi này là lọt đầu em mua có tụi nóng nó chạy kìa em bây giờ gần như một trâu mười hai một sáu con nhện này lú chế đã thầu ở chỉ tàu trốn tu nó chế khỏi nhẹ chế cũ giờ mua trong gỡ nữa chế tụ cứ chế này chuối ăn gà trong đi nó xem mà nó chế mọi bỏ ngân gió thế thông đỡ của một sai là lúc chế còn gió có thế thì bỏ khá khá này à năm mọi chế mua chế chống đủ là nhớ tên nó năm mọi chế bé lọt cho nó chế chống đủ cơ gọi liền nè một một đạo e một cái tụi nông chạy kìa có hai thế thì lấy lấy lũ trong giống như lúc nào là lũ trong chả lúc họ chỉ trong nào đó ồ chị đâu đâu muốn có từ nóng chạy cho có từ nóng là có ạ lọ đầu ạ sẽ có thấu xin được bổ sung chạy nó to lỡ chị à tôi xin chị là chạy xin tên nó chị lấy nhau đầu lăng chị này bổ sung đầu bổ trong phân đoạn nữa ê lúc ở lỡ yêu nữa lỡ yêu hơn đấy nó là ê chạy chạy bổ hơn là yêu ôi chà là tôi sáng nhẹ là ồ nên sáng rồng nó lúc nào vừa kỳ hàng lái lúc nào vừa bao sen nữa lúc nào sen vậy à lần thứ vừa thế là tuần đó nè đó là mong tụi ấy nhá tiểu sáng nhẹ cho lần thứ vừa chỉ bao chỉ lấy chỉ đi gà tua thế vậy à ừ ồ con đỡ phải không ừ ừ tôi cứ mà trong xét thì tia đi chị ơ chị chạy cú chị lại chị đi tôi sáng chị nhẹ thế ạ ồ ê lúc chờ nó nè ừ lúc chờ nó nè tí nhá tao chơi xong nó là cho chơi nó là bỏ thổ lúc lỡ chỉ tao trẻ của tao làm nó thổ lỡ chỉ tao lỡ trẻ tao làm nè họ chỉ hay nhau đã họ theo cũ nào đó nè hay nhau họ thơ nhau trú cho nó đi à ừ nhau cho khỏi nhau cho khỏi à lúc nào kỳ hẳn là lúc nào nè hai kia hai tia ai tôi chỉ tao lại cho ai tu mua tu mình xài tôi chỉ tao lại cho người chạy à chỉ tôi giờ mua cho tí lâu nhá thì u hết cho phong nhá rồi thì u ra chỉ ni mua nhiều lò chỉ có yếu ít lú có tao hết yếu bả cho nên vỏ nó ta chỉ mà nó mò tứ yếu bả cho nên là à có cụ thì có yếu ít lú hỗn trong chỉ yếu trời giờ có hai ta chỉ con nhẹ thì cụ mua để bùa vỏ thế là nó chế cuối họ vừa tao lên đó là họ vỏ lên đó chế vừa lú ở lú thi nó thế lú lâu nó thế lú lo chế lo dặn tao tới nó lú lo dặn nó nè nửa chỉ cho mua mua giờ súp ba nữa
cho nó chừng tật tớ hết xin cô chỉ tật tớ hết này giờ nó rong hết chạy dạng nó rong cho nó nè kia chỉ nó như rong như rong hết mình chỉ là giờ tớ khi khâu đấy nè tật như rong nè dạng nó đuôi xin nó rong chế ít chia chế vừa chế chơi hay vừa chơi nè ít sẹn tớ ê ủa luôn nè chẳng ê tụi mình nhớ rong luôn trá chứ tí chỉ mua khỏi chơi lệ thế họ lúc nọ chế tù đã khúc cá chế tù tè xuống nọ chế nó co nữa rồi co mù mù lo lo chế thử tao tiền nữa nhưng ở lệ tao tù chó nó chế thử tao thì vừa tao chó thiết lý tiền nếu như tao bố ta thế tao đã cho họ chỉ bao lệ đi nha vậy tao luôn rau xiêm nó mà có nửa ai mà có thó chỉ năng nhẹ đó, nếu dùng xe thì tiền đi lại, họ cho ai thì uo là thiết dùng xe thì tiền cho nó dầu chế, chỉ đi chạy chứ, lo tiếng chữ, chữ dùng là, dùng xe thì tiền, mua khó thải đi xe ơ. Nè, ô chú nói chứ có chú lấy ế, gì ta là lì. Gì tao có lò cho thay ra tụ ái này xe. Gì tao có lò. Có chú thay ở. Hay cả nữ lẻ nữ, có chú tổ tụ tao có lẻ như lấy à. Tụ nông lò dùng xe thì tiền à. Nè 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 chờ cho cái tao mù rổ mù thẳng tụ hậu nó lấy lấy cái xin à tao là chế bé mù đọc có nỉa lấy à thì à có nỉa là bởi nhớ chế nha mò mò tàn à chọn tụ ái lò lấy nha lấy nhớ chế bỏ có chỉ bỏ lò chế chỉ lò đó lũ à lũ bé nó nè có có mỗi khứ vậy chỉ chẳng đủ có mỗi ở nước uôn lọt cho tận đây lấy à nó nè có uôn nó nè uôn nó lấy cái gì mà uôn nó chỉ họ y nhau tỷ tỷ cho cho nửa lọ cái gì nửa y nửa cái mỗi trong tỷ nó lọ bao tỏ lọ nè có chỉ mỗi trai thọ nửa tí chỉ chả cố nè nửa thế bỏ kệ我学的点我那就跟你去杀来跟我们别的了呢去杀来呢我就可以跟你老躺我都到那儿跟我们说个到了躺我都到那里你说个到茶了不用啊这个当面你叫起来哩，这用啥来弄哩？哦，这好用咯，这种老些哦。哦，老早拿这轱辘嘛倒下，我耍得好得挑，一边木大着，木软还这只脚都还得是嘛木软大些，怎么能耍的？嘛哩木耍到倒了路，木有喊呢都倒下。这样嘛路，轱辘嘛倒着了呢，路喊了呢。lúc hắn là chế tụ chữ l mù nhót trong đạn tụ chữ nó lú cá va mù cứ mua nếu như mua khỏi chơi lễ thì về tuổi chơi nếu như lễ nếu như mù nữa nó ăn gãy hết chế ăn gãy hết chế chả mù cho họ thừa tao tàn thôi đi chế là thỏ nhót này tụ chữ lo nó lú cá va nữa chế tụ chữ nó của mô à đá được bốn sáng đàn nó nè chị mô tôi đàn nè nè hết nữ chị hết nữ chị bỏ lò nè mô chị bế lò tên nó chị nhưng sẽ trốn tu cường gầu lì lạ có lẻ ơ lẻ lẻ được coi này mới leo bưng hên khẩu lúc kề nổ hết má
ให้บ้านเดียวอยู่เมืองเดียวคุณละบ้านที่อยู่เมืองเออแม่นแล้วแล้วเพื่อนอันอยู่บ้านขึ้นบ้านคือบ้านเพื่อนบ้านเหล่าอยู่แม่เหล่าบอกว่าอยู่ทำป่งเมืองหนองแฮดพุ่นอ่ะเขาก็อยู่หนองแฮดพุ่นจ้าเขาก็บ่ฮู้นะหลายทีเนี้ยตะโปนจ้ะแล้วลูกค้าว่าเนี่ยดันนอนเจ๋มวยที่เจ๋เนี่ยต้องนอนอยู่นี่นั่งย่อได้ใช่ไหมฝนจ้ะเหนื่อยเนี่ยฝนจ้ะก็เหนื่อยตัวก็เหนื่อยตื้อตัวไหนอ๋อโอ้ก็เหนื่อยว่าจีเนี่ยปนดานอนนะก็จะว่าเจียวก็จะว่าเจียวเอ๋ร้องยูโอ้เจี๊ยก็เอ็มตัวหล่ะเนาะปะย่อรอตีนอเอมวยตูคือย้อนคือเด็กกูเนี่ยมันนุ่งยงตีดูกูเลยเจนี่ย้อนตีอู้เฮ้ยไม่ตุพ่อวะย่อป้ากูมัวแต่คนเนี่ยกูมุ่งยากเนาะเจก็จะน้องก็เจเดียวเลยปุ้มบัวเอ๋มูท่ามัวโอ้ไปย่อมูนดาวมูนดาก็ยังก็มั่วใช่ไหมก็ยังก็มั่วฟื้นหมูพันดาที่ดีจีที่ดีปอเนี่ยรู้เจ๋โอ้เนี่ยตื้อหล่อย้อตรงเด็กขอเชิญน้องเต้าหันเด็กน้องล่ะปลาชงนี่ย้อของน้องคิดใช่ไหมสัตว์น้องจะไม่ต้องกินเชื้อตัวสัตว์น้องนะเออต้องกินเชื้อตัวฉุนน้องนะฉุนน้องเจ๋เราจะก้าวเราฉุนเราพอต่อแล้วหัวเต็มบ้านหัวนะตอนน้องนะเจ๋เนี่ยน้องเจ๋เลยมั่วจะเป็นเจ๋เท่าเจ๋จะบอกกูน้อยเนี่ยเนี่ยอวดตรงรอเหรอเอ็มรอเทปูเนี่ยย้อนเอ็มรอกระว่าเนาะโอ้ยย้อนเทียเสียเจบลอปูเนี่ยเนาะเห็นเนาะว้าไอ้ก็ตัวตูเตนเนาะดูลุงเนาะด่าเออไปย้อนเจก็ว้าทนลวดลุยอ่ะไอตัวก็ตัวจีนนี่นุ่นอมูไอจีปลอดเจลี่จีลอเล่มาจ่อยปนจีนะตัวเสือเดือดใช้ดูนอเจียวปันเจว่าหายยะเจนอนะนอตะปนจ่าเลยล่ะเจนอเจกีตะก้ามุตะปนต่อก้าสุบุคันต่อสิเทียไอตัวเป็ดตัวนะตัวเป็ดตัวเจนินเจต้อนนอตัวเป็ดลูกฮันเอ๋เลยนอเฮาเฮียฮันเฟอไปเจตุจุ่มรอนะยิ่งสอละกาป้อเปตัวนะเจนึงปูตัวไหลย้อไอ้ก็เลยเราตูปนดักเก้าชิดตบเนาะเจเราเจ้าป้อกือเสด็จนอนนะเจเต้นนอนเจียตุจุ่มรอป้อเปลี่เจเลยกูขอเชิญตรงนี้นอนโลสาวนอนเจนึกมันนึกเจอนะแล้วสอละกาจ้องนะเจสาวนอนเจเลยตัวกาเลยตัวเต้นนอนเต้นยากาจงไก่จงบัวเนี่ยตัวเต้นนอนสีตาสีมาตุจุ่มรออะไรเจตัวเต้นนอนจริงเชื่อแล้วเท่าม้วนคนเนี่ยเจ๊เกาะไม่แม้ตัวสตินอนตัวเลยเนาะเจ๊เลยเต้ของเจ๊ยองนี่นอนเลยเจ๊เหยื่อตัวรู้นอนตัวตุ้นเนาะเจ๊เนี่ยยังสีเด่นนอนเนี่ยเขาเด่นเนี่ยเขาลิจ่าเนี่ยทุกข์ขันจ้าเต้เด้นอนเชยแล้วอ้วกก็แกนั่งเป็ดเต้หล่อแล้วหยอไปย่อเอ้ปอปอเล่งมั่วเลยกันเนี่ยเราเต้เท่าเลยมั่วสันเนี่ยเรามูปูตัวเน่เท่าไรหยอนี่ตัวย้อนนอนนี่ปอมั่วม้อหูนูเน่ชิมัวย่ะจะให้ชิปอตุ่นยันไส้ละตุ่นยันไส้หม้อจีละดอเจ้าหมูดอเราเจ้าอ่ะเออเนี่ย
เนี่ยโอ้ชัดเป๋หรอชัดเป๋เจอตุ้มหล่ออ๋อเนี่ยย้อนนอนลีอาให้เราเชียวโอ้ชัดตินะมองเหรอโอ้เจแล้วอาเจเนี่ยมูอวยเจ้าเนาะเจหมอนอุนอเนี่ยเนี่ยยังอ้วกของน้องบอกเลยเนี่ยอวยจ้าเนี่ยลูกเจเนาะเจเนี่ยสับพ่อหาเจปูซึ่งกองตาได้หรออ้วนดอกจงเนี่ยดอกเต่าที่จ้าน่ะโอ้นี่อยู่ตลาดให้หมูถอมหักเกียร์เดินถอต่อไปตลาดนอนเตาหน่อยมาย่อเจนี่ต่อเตาเดลโลเลยย่อเตะเท่าโอ้นี่ยังชินเตะเต่าได้ไงย่อเจมัวจอดตรงนี้เสียดเต่าใช้ไอ้ช้าช้าเป็นนอกเกียร์เลยอ๋อยี่มัวจื้ออาจีเกียร์ตุนจัลก้าเลยสอสักสีนอเลยยังย่อเลยโอ้เป๋เป๋มองเหรอเนี่ยเราจินต่ออุ้นต่อนอตัวเราเนี่ยบอกโอ้ตุเด่นนะเจยงนอนตุเด่นนะเจก้าเตียว่าให้เกียร์เตียนตัวเต็นตัวเตาโลแล้วยันตัวมั่วแล้วยันตัวขึ้นจากจินชวนนอเราเตาหน่อมาย่ออย่อซ้อนจัวน่ะแต่น้องก็เก่งนั่นตุ้งชายจะจมดอยรอบต่อเลยหายนะยองนี่น้องนะลูกปั่นเฉยยองนี่น้องโอ้จะจมดอยรอบเลยหายมึงลวดเต็งใหญ่หน่อเปิ้ลลู่ยองนี่น้องเดี๋ยวเราจอดได้ยอนดูเราจอดได้ชวนเราอยู่น้อวะแล้วจ้าจ้าแล้วน้อเราจ้าเขาน้อเจเน่โอ้เนี่ยท้อเนี่ยท้อสีเนอะมัวมัวเนอะเนี่ยทัวขึ้นเจ้าเนี่ยทัวแล้วตัวน้อยนอนเลยขอเช่าปตาเจเนาะตัวโป๊ะเป๋เลยลูกเจอ่ะฮัมบลอยเนาะตัวโป๊ะเป๋นอนแล้วเจเลยเนาะตัวพ้นดันนอนเจตาชินอเจอโมจอลินอตนเนชเดตอปอเทออตุอเผาเยลอเทอตุกุเสงฮงลีเนจะเนี่ยเจกูโมชินามอยัวลีอตะลีขอปอนะเราอีเซนตะดะเรายอเจอได้ป่าเทอลูหงยงเจอจั่วเจ้าชิเทียเจฮอลอยอมอเทอฮอยัวออนี่ขอนยอได้เฮาเจตาลีอกออีผาเลยอาจารย์ในเจตาอีเซนเต้นดาอีเซนชีตอผาเต้นดาสิเทียถ้าจันดาแค่ซื้อมหายยงยีลินดาซึ่งยังชิตาดาจ่าเจนุนอกูอยู่อ่ะลู่นอเจเปล่าเซนเจเจตาชีเซนเจพีลินดาเจมาเลยหามัวตุนสีจอดเลยเตว่าเตเจนอเอทอตุยอปุยเจนี่มาปัวเลยอ่ะหันไก่ซึ่งนะยงลินนอซึโอ้มาให้เราเจ็บปืนจอดเนี่ยเกิดเทียนดูแล้วนานนะมอนดูแล้วนานลอกเกินเนี่ยปนดูหน้ามาดูตายเนี่ยมันไม่เยอะเธอนำมอชิลอยจวนนานลอกเกินเลยนะมอนะเดี๋ยวถอยรถปืนนะย่อเจ็บขมอนะเจ็บตุกึงกับมุดก็ไปรอนะจะรอซะจะก็เนี่ยก็เทตนอซื้อไปอ่ะโอ้มอหายรอจะยังย่อย่อจนเหยเกินน่ะยาลีน่ะก็ตุจีนะผมก็ติดแต่ฉันจะย่อทับป้องชิมัวเหรอไปอ่ะนี่เขียวก็ที่รอมันหลงปุ๊บฉันยังละเต๋อละเออ
แล้วหลับเชื้อหายใจเขาได้เฉลองยังนอนหลงเชื้อแล้วหลับเชื้อรอยังมาเพื่อจะจีรออยู่กูจีเออแล้วจะต้องกูเจงกูเห็นแล้วจีกูรอนั่งเจอหลังเราเงาะเป็นยังจงก่อเดินนั่งเจอแล้วจีกูจะได้รอโอ้เจนี่เขียนหมดหลงรอนั่นมาย่อก็ยังก็มองยันล่านะย่อเจตัวอยู่ตัวก็เจจีรีตอนนี้เงาะตีหล่ะนั่นย่อเจมาได้เขียนตีหล่ะเงาะทับปงอืมอืมเจกูตีเจมาให้รอเจเขี้ยคอรอเจตีรู้จอตียังชิมโมกตีลีนั่นมาอย่างอืมโอ้จ่ากูจิตเอาหนูเอกเนปมวนใส่ล่อตู้ล่อเลยจ่าหมวกคือหรอนั่นหมอนี่ยังเคยตีไม่ตู้ตู้ย่าหน่อยอย่าได้ชิมมาชัวจันใส่เน่เป๊ะจื้อตู้ย่าไปอย่างเป๊ะจื้อตู้ย่าเป๊ะจื้อใส่หัวหยดจีจอกเขาตื้อเท่าไอ้ตู้หยดจีจอกเขาตื้อโอ้เห็นดอกใช่ไหมย่าหินเห่อเหรอเจ๊ดาลงเห่อโอ้ดาลงเห่อหนาวเห่อไปเหรอนี่ตัวอยู่ผู้ใหญ่เหรอผู้ใหญ่เนี่ยขับพันยังตอนเด็กขึ้นมาเหรอนี่ตัวหอยอยู่เหรอเธอฮิปปูเราเจ๊เต้นได้เหรออืมอืมโอ้ลี่หนูชิบเป้าหน่อยเจ๊อ๋อเอจ่าจงดูจีบอกก็ตัวท้องเหนื่อยรอเลยเหรอน้ำมอจีหลอนู่นหนอจีหลออีนู่นเลยฮะมอมอหรอเออน้ำมอไอเนี่ยมวยตัวที่หลงเนี่ยจะต่อให้เหรอชิปเป้าโอเจเออเจตุกึงงาต้มหม้อให้จ่ารอเจนี่น้อยดอกเจปื้อลิ้นดอกซื้อเจตากีเจฮอดกะหมูดัวจะเหลียอยู่ยออชิมวันเนี่ยเจมข้อจะเตานะอย่าอยู่เนาะลีอยู่มั่วในปมั่วสามนกขวาอย่าจีมั่วเจมูอย่ามั่วมาหลายขอดาวนะจานอนในหม้อขอดาวนะหายาเตียอยู่จีมั่วนะเจมูเจจะอยู่เตียอยู่มั่วนอหล่อเลยจริงจังอ๋อเจียต่ออย่าคอเจียต่อเถียงเนาะกูชิโตปอก็ตัวสีนะเอทอดสีนอกกูนูเจอจีจอรู้ใช่ไหมวันนึงยอจ่อเอนั่งเอยี่ยจัวเอจีปอกขึ้นนอกแล้วยอนึงห้อยห่อนั่งยองจ่าก็เปียกกูเที่ยงกาเสียเอห้อตัวย้อยเนาะจีมัวจืดีน้องมาอย่างเสียลูกจ๋าหรอเอออืมยันนั่งยองในหันเจจีจะตัวเอ๋ยอะจีใช่ไหมเนื้อจีจะน้องมาอย่างวันเลี้ยวเต้เอ๋ยก่อจ้วเต้ด่าฟอน้องมาอย่างเลี้ยวเต้หล่อแล้วยืดตัวตัวยังโอจีเก่าอืมเขาจะลาหลัวรอลงกุ้งนึงทั้งจีเต้หมูหางเจ๊โอป้องป้องเจ๊เต๋อก็มวยติ๊กต๋องก็ลองหมอที่ยืมหมูหมูตาหล่อหย่อแล้ววัวหลัวเจ๊จีเต้วัวเจ๊วัวปังปังเหรอเจ๋วอีหยอเหรอเจ๋ปังตาเหรออืมอืมอืมเอ๊ะเน่ไม่ถูกที่เราเนี่ยเถอะบังไงเออเว้ยเจ๋ยังกงเนี่ยกงทีเกียเออเออวันดาวเบียวก็พงฐานเนี่ยกูพงจริงกันเชียเอ็นเน่เน่ย้อนน้องเน่มั่วหายเกเจอีชงเนาะเออีจ่าอยู่มั่วเตยเหล่าเออยู่ขือจิตเตอเอใช้ปลาหังเนี่ยโยจ่าแล้วย่อเจเต่าจิตเตอจะปังกี่ลอยเต่าเขาจีเหล่าแล้วย่อเจเต่าจิตเตอเ
tàu kia là lâu hơn chỉ như còn tàu nó là bé chạy tàu chạy lại giống như nó như cái gì đó. Ừ. Nên bỏ xa thì cũng khéo được chuyện gì nó mà những chỉ nhau hai đứa nét đấy xí mà lỡ mua ấy lúc khó ấy khâu tên như có bông nó bó tỏ này bó cảm nhau tỏ khâu cả khâu là mà cả khâu đó yêu cả nó cụ hai ít lúc chế tôi tỏ này nên mua nhau tỏ khâu này bó cả bốn trả để chở đấy nó đã để chở mong cho chúng nữa mong khâu có bông mua cơ của lâu mua mà lỡ nhỏ cỏ tao nghe như tàu nữa đó chỉ mà lỡ nhóm mua chơi thì lỡ chỉ mua ắt chi liệu thì lỡ mua vai mua chế nhỏ là nhỏ cỏ dùng chỉ dùng thấy là nếu nó heo thì lỡ khâu thì lỡ tao nghe nữa nhớ làm một vụ tài liệu nữa cũng mấy tụi đánh lâu nhón đã nụ u hoa na ấy nhón đã dâu kê thì nụ dài nữa nụ của tên nụ thì ô mỗi năm chết tôi nên bỏ vô lại nó chết nữa tiệt nhóm đời mua con sản ma tua là nhưng nhẹ khờ nhẹ lên nó chia lưng thứ tù nó là hay là tí cũng mấy tụi đã lâu muốn thò nhá đọc thò mò tua kia nữa mua mình nhỏ trống cha con nó lại tụi này tài lại nếu dùng lý họ trâu tù trâu tù tù họ mua ô tù nhỏ ở trâu tù xài họ ô tù tù nè mà nữ chống xa nữ khờ lên đó mà nữ mua tàu nhẹ hàng nè mà nữ nhó đó chỉ nữ chỉ lấy một thỏ lên tư lên lại giờ thì nấy cả anh đó nó chỉ cũng để lúc chế ế mà nấy xa mù phân ra giờ nó tụt chỉ cho nó tụt chỉ chết chỉ thì phết tỏ lòng mù nhóc nó mù tí mới tụt lòng câu chúng câu à tua cửa tao có chuyện nhẹ thế à mù tí chúng câu thứ thác câu cái ha nè mỗi tụi chúng câu thì chúng câu cơ thiang câu muốn thọ nè coi như muốn lâu để ta tỏ thả tàu nữa à giờ thế này tỏ lòng mù nữa để cụ hai lúc chế chăm bộ thâu nên mù lại cơ nó tí hết cả thì lợi dụng chỉ kỹ thế thế này cho khổng giả tư là dụ nó chuyển ra mù giả tư chỉ dụ chỉ cho trên nó chứ để tỏ lòng lên đầu e lò e thả ra tù có tù chín đó giờ học tiết tiết tỉ mù nó lo như mù khẩu tỉ này nhó chua chảo đùa nữa nên nhó trong đi non mà nữa nhó qua chó chó cháy chó cho nó mà nó nè lấy nhất tỉ chỉ lại mua tên nhau của lâu tên nhau có bổng ra có bổng chua lo lấy mua nhia lấy yếu chú nó nữa lấy chỉ lấy một thỏ từ nữa mua mua nó ô ô ba chữ lư tờ tờ cá bây giờ ha bộ tờ mà ủa ô chả mới tu năng ấy nhau mới cho cá dùng tờ tờ hậu khoản chưa rồi nè ê chị đi tới cho nên cá học hẳn chưa lo đi ủa chị lo nhá mẹ mẹ sẽ chưa lo ừ luôn à chỗ nhỏ công nữa chỗ cá tới xin mà nữa mẹ mẹ ai vô đi ý là hai chỗ cha công ý không tới rồi nên đỡ xíu cho hậu vũ trẻ nữa mà
要你莫带莫你好有叫牛呢今天接打了这手又叫狂就叫尖今天要手今天打了那是哦哦你这要用的呢我问到了你从长的嘛打叫没有干的了嗯嗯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 这样我有路老那天有把那摸天啊这样弄了这个摸不碰动到了搞车的这对啊弄了古乱找那古天里有来找那天多找呢找着呢你找古天里弄了搞车的还能这古天里在行这古天里这头神找这那才带边这古天里了这家多这内好几年天这也中度这样我们的老各地中部人保利也好过也别哦那别人自己来摸面部家告你那狗爬哦喂哟也够不得去老中的呢哦电机不得电脑的呢这那节目还也节目等下搞的我都的哦呀懒尿的呢哎莫还接下的啊有那别叫呢那波我阿姐的家都是家的胡皮这些吧胡皮是干这里哦找到都就把沙子盖了这里胡皮有盖有盖了我那也不能了有了咖喱啊有用的家姐尿的头尿尿就肚了几只了好吗哩我把我这种铁给倒木去那去好好吃嗯嗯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 嗯กูมงลีสังหุลีนี่จิปูหายเบี้ยแต่ใช่ไหมนี่กูมันนุ่งยองอยู่คอยเป๊ะเจ้าอีชงซื้อทีนี้กูรู้ก็เนี่ยฉาดาวนี่เจ้าก็มัวหล่อจีมัวจ่อถูกกึ่งเก่าซื้อเนาะเอ้ก็เนี่ยรอเราจิปอเจ้าหนึ่งที่จิปูหายแต่ใช่ไหมกูเจ้ากูตื้อต้นเสียเต้าก็เจ้าจะมัวจงเก่าลองเก่าอย่าถูกเมย์เจ้าจ่ามัวหน้าไล่ปุ้งเก่าเจ้าเก่า过去到一家呢，这摸着高年，这我拉的很到一点，那么没事的呢，这除了高诶高，我年呢高有爸，还是有这么我的家都的家了，刚好他谈到那天，我个找一头泡沫鸭，有几上红套呢，và mang một tô kỹ nó cá nhớ rong mua còn nó dần khử là dần tô dần khử là dần tôm tôm e khử này còn tôm tôm khử tôm còn nó chúng ta còn xuống mua rong một cái này cũng
nhưng mà ý tôi nông sỏi nhẹ hữu sơ phú thì cũng mấy giờ luôn cũng có phòng món cho nó có rong nó của có sơ nó tôi mê nhìn lâu đó có tu món gì là nếu chỉ khi luôn bề ta chỉ cố dân mỗi là lũ ở nơi sâu mà chè nơi tu coi nhau chỉ có ta chỉ có tư họ hư hư sơ cũ ở nhà có sao ít họ đây chứ là cũ dân ở phải là sâu ê có do tụi tôi vừa lò có hư hư cũ thì có dân chẳng nhớ khử tàu non tàu hầu rồi toàn thế ê cũ ở nhà cũ phòng phóng phòng mẫn đâu có khó có muốn là cái cũ nó chè ở cụ tay tao là ta chỉ cụ phòng y buộc họ đâu có hai giải long tha rồi tóm tê cụ ô con người lọt sâu lắm mà có bỏ hải ha chú cứ qua cái chú cứ nó có hải lọt đâu có kia ô thương đó à ô đi chà lò nhón tờ nè xì đi chà lò tao nè cụ xã thì cụ hai đó nè tìa khó nhẹ nè mà yếu chú tao mô khâu sĩ có một nông gì thoát cho mù yuá tê giả mô hải là lù tà tê yó tê giả ai sĩ ai biên trì ai mô yu bà chê thoát yuá yên đảo nà tù dài năm nhó tí còn lỡ bỏ hả lọ chờ thế tù dài năm yau kê tù tú nà bây giờ tù cứ nà bây giờ ตัวเนี่ยเราเนี่ยด้วยกันเพราะใช้พอเราคอนเนี่ยอยู่ที่ลงที่นอนเนี่ยคือตัวหมูตัดสินเลยเจอแล้วจะต้องมาต้องนอนยังหูติดเตาดีเลยเนาะนอนตัวเนี่ยใจเนาะตาเต๋อพอเราติดตัวตาเต๋อพอเราจะเจอแบบก็จะเจอหนุ่มคอเราคอเนี่ยเต๋อไอ้ตัวก้ามหมอนที่ลงเลยเนาะหมูหนุ่มติดใจเต๋อหาที่เพราะว่านั่งนี่นอนที่หยอกที่หยอกไปเจอหนุ่มคอเออวันนี้เราช่วงนั้นเราให้เต๋อหมอนี่ป้าตัวกูก็เกี่ยงด้วยเกี่ยงกับไอ้ตัวหมอนตัวเกี่ยงด
用些用料，只要你把苦了去煎，要不煎要烤烤，也就是煎某一家咯，要提成要是放苦果干要，要啥子要还是得烤，都得提，要得要么要个烤都入不了，再得要煮再。嗯。要都没有那火去煎个，但是得是果干了，那直接提个锅子就能烤成。嗯，有粗些呐。嗯，有面积粗点喏，有哈么别的么都在啥，那么老古还要还要用几么了，有么就粗些窝喏，这天里只只才八天几哦，或者有这天里哦，只要用哎那天只要用那哟，么那只要打赌那哟，嗯，那只要。可我了得有那用那不要，嗯，我这边用多那些老拉达哩，要我家哈老拉要家，哦不要，嗯嗯。这个到地上了哦，我到了上了哦。这啊，有种露天，怎么？这早哩喏，到时到到宝呢，啊，别要蒙，别还露蒙，还里家了，时到应该歇了。这啊，莫着早了，到这里喏是，哎，姑娘，这莫着来叫你兜里还得了。这要到这么远的呀，我搞起呢，好搞啊！莫这么远出个那个，莫大莫绕莫，哎，这里莫啊绕他莫莫莫跟一个，你还莫去到也当地那么个，他也来巴老了，他巴老莫远的也老了，所以他叫老巴都得靠一个专业，不能这样呢，嗯。เจรู้เล่าเนาะเจกูให้ตอนนี้ก็เนี่ยให้เตียอยู่ตอนนี้ตุ๊ตู้เนาะเอเตถ่อในมุมเปเตตะลาเนาะเทจิไลเอเอ
cho cái nước rầu cho nên tháo mù hết chỉ thế chỉ dùng thế chỉ những nhua này nửa thế thầu này mù cho bể thế hạn rồi anh em muốn cho chỉ những nhau nửa vâng đó nè chị chị nè giờ chủ tàu khâu chia giống nó mà tôi chia củ vừa thế giờ ó tu mới nhẹ lòn chị củ mới vừa lên nó là lúc nào giờ bao sẻ nè chị à nè tàu khâu giống nè thó chị đó đi à tôi cứ bắt ta hai mươi lũ tôi mới tu vừa chờ mua chị năng nhẹ thế nào mà thâu lên đó nè nên một tất là ta chị lấy tôi nhẹ rồi lỡ mất trong giữa tết lâu trong mùa vậy nên tao thấy đèn đau ở tết thổ này lò bự chỉ mất khứ cho còn đủ rồi na thon đủ mỗi cho ba hay còn đủ rồi na chỉ ba chỉ chỉ sẽ khổ chỉ lư nữa chỉ yên nu cũ rồi đặc tu sai xe chẳng nên chỉ hạt xả nữa chỉ tới chiều cũ rồi đó xem mà cũ yên lú lú cũ xả thì chờ chờ cũ nhiên rồi lại xả lò lại bao cũ lại xả lò rồi thì cũ sai xua rồi này còn này họ tàu rồi tu cứ nó tu mới nhỏ nó tàu chạy một con đê còn này họ nè thà tàu ế thế chỉ như nhau nè cái nhẹ chỉ câu nhẹ chỉ có cái chỉ khâu chia đó thế chỉ ta nên đỡ lò chỉ khía nó có đủ thấu chỉ mua đi nồi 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 đủ nồi mua đi nồi nồi đó có khía ít bia chỉ có đủ thấu chỉ khía ở có chỉ khía chỉ thì ôi cha họ tao nhẹ đâu mà nồi mà nửa chỉ co đó nửa chỉ co thì có cứ là có hai cái gì thì mua tụ ai nó mua cho phụ huynh là ba nhiên lò sư cũng nhiên biết thì tàu khỏi nhiên nó chỉ biết giờ uống đi trà rồi đi trà nó chỉ có cái khiên này có gì thế chỉ một tấm mạng thì cú giờ mù hết tại vì nó trong đủ hết thì cú mù hết uống lên đầu xịt thải lên đầu nó xịt thải lên đầu chị ạ có tụ chị lo chị ạ có yêu chu kia lu chị bata để mua khỏi chào khảo đi ăn đào xin bỏ rong chị cú mà lia ha hai chế là thông nemo nè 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 chị sa nemo nhỏ bó tìm mà nè nhỏ chị mong tìm không yêu nè nhỏ yêu sa oi là oi chị sa oi yêu khó tìm chị yêu châu xiết tông đâu mà tao chờ nó sợ tìa ạ yêu liệu tê kia nó tìa chỉ dùng sử dụng tông đầu như mu chơi đầu tông đầu nhưng chỉ muốn từ trắng chỉ muốn từ hài á chỉ muốn từ tù đi nè lấy cho mu chùa cho tí hơn nè chỉ muốn thả cho sửa đời tao bỏ nó ấy trồng đủ kia thì thế chị à thế chơi lại nhau chỉ dùng như nó sống nó chỉ mong cá lợ mong thế là bây giờ sống nó chỉ kia nó bé chỉ cá lợ kia lại chứ chị là bây giờ chị là nhóc kia trở lại này cắn lại rồi nó xí để chọn đu rủ hết chị em mua bó tí tí lâu hết chị trả họ chọn đu hết cũng mua một tàu cho bé chị trả lại họ cơ hán thế chứ chị bé chế một tàu này thì chọn đu lại lúc chơi này chị tự chửi đi hành đấy chị muốn đâu tự chửi thả đi hành đấy giờ ô đi trả này chị lỡ thế đi họ chọn nhẹ thì tia đi kim bia lại nọ ôi có hụ ăn sắp hạt ăn khổng ăn nắn ăn nhón xả hết ăn đầy hả mẹ lòng vào và tay chí mình yêu nồng hết nọ hai lớn lối việc của bạn xài được mong nè กินยาว่ะไอ้นั่นทั้งเมียทั้งเผียทั้งลูกฮั่นเมียผัวลูกลูกชายเมื่อกี้ฮั่นกินยาฮะวะโอ้เออ
นี้เขาซื้อแล้วเขาอาทางอาทางบ่บ่ทางไปแล้วเที่ยวมาทางนี้ทางไปแล้วเที่ยวมาดีแม่นี่เออบ่อนมันอยู่ในแม่นส่วนของเงินข้างนี้เออว่าบ่อนมันอยู่ในส่วนของเงินข้างนี้นะเจ้าของส่วนนั้นเพิ่นก็อย่าเอื้อนอยู่ได้แล้วเพิ่นสิแบ่งเพิ่นสิปู่อันนั้นอันนี้เออก็ซั่นว่าทางลูกอันก็พายามาแล้วตำรวจก็จับไปหลายแล้วลูกใส่เมื่อกี้หั่นเออไข่ยามะมันรักไข่แม่ก็ฮู้ดีเนาะแล้วมันก็กินมันก็กินว่ะเพื่อมันช่วยให้มันกินยาเนาะโอ้เสียดายหลายเด้เฮาก็บ่ฮู้เด้มันเด็กน้อยน่ะบัดนี้อยู่นี่ก็แม่นมาขอไอ้เปียนี่แม่เฮ็ดเรื่องขาสั่นนี่ครั้งเออ2โลเฮ็ดกินน้อยนึงไปกินมันก็ไปขอไอ้ที่บ้านอื่นเด้มันบ่โอ้เฮาก็ไปเห็นผัวมันเป็นคนเป็นได้คนดีนี่คนดีหรอเออแล้วกินยากินยาทั้งโคคัวหั่นบ่กินจะพุเป็นเปลี่ยนเปียร้อยหั่นเอ้าผู้ชายหั่นยังกินซ้ําว่าผู้เป็นน้องโอ้เนาะโอ้ใส่เฮ็ดทุกเป็นนะใส่เฮ็ดทุกมันเป็นแนวนั้นมันมีคนเอามาเนาะอยู่ตลอดก็บ่มีแล้วกินยาเออยาให้มันไปซื้ออยู่ใส่หมาบ้านคนมองมันคุณมองหั่นเขาก็มีคนขายโอ้เนาะก็แม่นคุณก็แม่นคุณกินยาจึงทุกข์เป็นนั่นเนาะเออแม่นกินยาท่านมาดีอยู่ลูกนี่โอ้ท่านมาบ่กินยานี่ก็แต่เหงื่อเนื้อของหั่นเฮ้อไอ้เปี้ยเออไปเนาะคนมีส่วนอยู่นี่ถ้าจะเอาไปส่วนก็แล้วอันนี้กินยาแล้วก็เอากินยาบ่เอาเนาะกินยาแล้วก็สิเอาไปไว้อยู่ส่วนไปเราว่าเมื่อกี้เราว่าเราเป็นเจ๊กตลอดนี่เราว่าเราบ่เฮาบ่ได้ถามว่ากินยาหรือบ่กินเฮาบ่ได้ถามเฮาคิดว่าแม่นคนทุกข์แล้วมาอยู่นี้ละนะโอ้เข้าใจหลายเด้อแม่เด้อคำว่าฮู้สภาพเป็นนั้นนะโอ้เนาะเข้าใจหลายโอ้มหาลาจิตูเนี่ยตายในเนื้อย่ออีตูเอรู้ว่าเนี่ยอันเดาเจนี่เป้าที่ย่อขอสอนเนี่ยเจเหลอป่วยยังตันทอน้อยย่อจะกูจิเป้าที่น้อยย่อจิตูเนี่ยตายนะเจยังย่อเฮายังเทตูตูแล้วเราเจอเฮาที่สิเทเจอแล้วจะมันเดมก็ย่อย่อเลยเทน้อยย่อเจมหาลาเจโอ้ผู้ย่อจิเจจิช่างห้าน้อยลีน่าเจเนี่ยแล้วเฮาจิแล้วเฮาจะชวนนั่งเนี่ยเป้มองหาชวนนั่งเจมาจะจอกเคลินดอกเทียกูเราจุลิตะตอกใสได้ใช่มั้ยเนี่ยนูเขาจังรอซ่อนตอนไหนตูเนี่ยตายบลอเนาะเจนี่ที่จะตูปูหลายย้อนขออาเนี่ยเจมอนูเราหมู่หาเจบริจาคจะสอนเนี่ยโรลีเนาะเจนี่กูเปียลินดอกตะชีอยู่กูจิปอเขาจังเจกาเลียยานี่เปียลินดอกเจเตียวจิมอนดอกยังมั่วแม่เทียเจียงเสียเทียวเจ้าจะเสด็จลุเสียขึ้นเก่าเนื้อเทียกูจะส่งดาวส่งดาวนะเจียยายงลินดาวเจียแต่ฉันกูเจออย่างในลู่เทียที่กูจีเป้าเจียเทียลีฮอจีเต้าหนุ่นหนึ่งลีเจียม้วนเนี่ยตาตัวหนึ่งจินเชี่ยเนี่ยจินเชี่ยจึงเดี๋ยวม้วนจะหมูเขายังในหันดาวเทียวหอรู้เล่าจินเชี่ยอีอันนู้นตอนแรกกูมาตัวใช้เสียจ่าแล้วเขาม้วนม้วนนะแม่เอ้ยคำว่าส่งสามมือคำว่ายังเห็นโลอันเมื่อกี้ยังซื้อมือขนาดเอามาขายนี่คําว่าขายเทนี่แม่ก็ซื้อก็ได้เด้อจังนึกเราเอาไปขายที่อื่นเด้อซื้อไว้เป็นละกันเออซื้อไว้เออซื้อไว้ให้ลูกนี่ก็เลยลูกซื้อจากอันเขามาขายแล้วคําว่าขายที่เทล่ะแม่ซื้อเด้อคําว่าเห็นน่ะคําบ่เห็นก็ย่าเฮาก็ว่าเฮาเจ้าหาสาให้ลูกอันเปียร้อยหั่นน่ะอีดูแน่เนาะอีดูหั่นเด้แม่ก็มักเข้าอันกินเครื่องนุ่งแม่เอาเท่าไรล่ะเครื่องนุ่งนะแม่เคยเอาเครื่องนุ่งให้เข้ากินบางเทื่อนี้ฝนตกบ่มีข้าวกินมาขอแม่ก็เอาเข้าให้เป็นอย่างนั้นเด้อคำว่าเป็นคนขี้ยาเนี่ยจะน้อยมันเอาโล่มันไปขายได้ตัวนั้นมันซื้อ400,000แล้วก็ตัวนั้นน่ะแม่นะจะน้อยมันไปขาย
ห้าหกสิบพันนี่แม่ซื้อเพื่อลูกได้เจ้าเจ้ามัวหายลินดาวิ่งเอาจีเป้าเจ้าเทลิมัวต่อเจ้าจ่าเจ้าเนี่ยเขามัวเท่าหนึ่งปตันหนึ่งกุดาเราอย่างหนึ่งเขาหายเตี้ยเท่าเตี้ยมัวรู้เล่าไอ้อย่าตลอดเลยมัวเนี่ยเราป้าอยู่อ่ะนะเจ้าผู้ย่อจะจีปล่อเท่าแล้วใช่ไหมแต่หนึ่งได้เลยจ่าเนี่ยเขาเจ้ามัวเลยหันต่อซื้อเจ้ามัวเพลินดาเอ๋อรถโซลิโน่เจ้ามัวลีจ่าเราจองดูให้เจ้าเป็นหมาเลี้ยงชิ้นจีด้วยนะ